हेलो फ्रेंड्स वेलकम बैक टू अवर चैनल मन दर बैक केटीएम ड्यूक 390 बैक स्पेशालिटी इधर टूरिंग वेहिकल डिजाइन स्पेशली बीएस 4 नीचे बीएस 6 मन क्रैश गार्ड्स प्रोवाइड अलगे मन ऑफ रोडिंग वेहिकल चाला अडवांस टेक्नोलॉजी यूज इंस्ट्रूमेंट क्लस्टर मन की सो वीडियो स्टार्ट मुझे मैं चैनल सब्सक्राइब वाले एवरना उसे प्लीज सब्सक्राइब एंड पक्न बेल आइकन प्रेस रेगुलर वीडियोस नोटिफिकेशन वस्तू उ सो लेट्स स्टार्ट द वीडियो सो फ्रेंड्स इक चूड़ मन को एलईडी डीआरएस प्रोवाइड हेडलाइट्स विषय में मैं अलग एलईडी लाइट्स प्रोवाइड इंत मन ड्यूक एलोजेंस उंटुंडे इपड़े कंप्लीट एलईडी प्रोवाइड मन नाइट व्यू चाला अद्भुत में वेहिकल अंड मन फ्रंट मन ट्रांसपेरेंट वाइजर प्रोवाइड ऑफ रोडिंग मन की हायर स्पीड्स मन विंडशील्ड प्रोटेक्शन उ वेहिकल की मन के अवसर उ मन की वाइजर अने मन नंबर प्लेट पोजिशन चूड़ी कंप्लीट डिजाइन अने चेंज इंत मुना ड्यूक तो इत कंपेर चाल अग्रेसिव लुक फ्रंट मन की चला स्पोर्टी फीलिंग ऑरेंज ट्रीटमेंट ना फेवरेट कलर सो मन फ्रंट सस्पेंशन डब्ल्यूपी ओपन कैटरेज यूएसडी 43mm स्ट्रोक्स मन फ्रंट सस्पेंशन प्रोवाइड डब्ल्यूपी बैचिंग चूड़ा मन की डब्ल्यूपी अने ग्राफिक्स स्पेशल मन की अंड मन की फ्रंट टायर विषय चूसते 110/17/17 इंच टायर प्रोवाइड इध मन की ऑफ रोडिंग स्पेशल डिजाइनिंग टायर्स अने अंड मन की फ्रंट डिस्क चूड़ा फ्रंट डिस्क प्रोवाइड 320mm डिस्क प्रोवाइड मैसिव इनफ ऑफ रोडिंग मन फ्रंट व्हील साइज चूसते 431.8mm साइज प्रोवाइड ट्यूबलेस टायर्स मैं अलॉय व्हील्स अलॉय व्हील्स डिजाइन इंत मन की वाइट ट्रीटमेंट इपड़े कंप्लीट ग्लॉस ब्लैक फिनिश अलॉय व्हील्स डिजाइन मात्रम चाला स्पोर्टी फीलिंग ब्लेड डिजाइन तो मन की अलॉय व्हील्स अने फ्रंट मन की अंड मडगार्ड विषय चूस मन की प्लास्टिक्स अने हाई बिल्ड क्वालिटी प्लास्टिक्स अने यूज हाई क्वालिटी प्लास्टिक्स यूज मन की मडगार्ड विषय में मैटिक फिनिश ऑफ मडगार्ड प्रोवाइड विषय चूस पेट्रोल टैंक पैन मन की ग्राफिक्स 390 बैचिंग अने कहते ग्राफिक्स प्रोवाइडो डिजाइनिंग चाला अग्रेसिव अंड स्पोर्टी फीलिंग ड्यूक मन केटीएम ड्यूक एडवेंचर अंड केटीएम बैचिंग चाला दर मन कहूँ अंड इंजन विषय माटे मुझे दीन डिस्प्लेसमेंट वे मन की 373.2 सीसी डिस्प्लेसमेंट अने इंजन उ पवर वे मैं पवर विषय चूस 43.5 पीएस पवर वे मन 9000 आरपीएम उ 37 न्यूटन मीटर्स ऑफ टॉर्क 7000 आरपीएम उ सिंगल सिलेंडर लिक्विड कूल इंजन 4 वाल्व्स पे सिलेंडर उ इंजन मन की अंड स्पेशली चेन ड्राइव ओपन चेन ड्राइव सेल्फ स्टार्ट उ वेहिकल फ्यूल इंजेक्शन सप्लाई बीएस 6 प्रोवाइड बीएस 4 तो कंपेयर चुस्कते अंड इंका दी 6 स्पीड मैनुअल गियर बॉक्स प्रोवाइड बोर वे 89mm अंड स्ट्रोक 60mm स्ट्रोक बीएस 6 2021 वेरिएंट इग्निशन विषय चूसक मन की कंट्रोलर प्रोवाइड फ्यूल इंजेक्शन प्रोवाइड सिस्टम डिजिटल इग्निशन टाइमिंग एडजस्टमेंट अने इंजन स्पेशालिटी अनेपच्छ सो इक चूड़ा मन की केटीएम बैचिंग पिलियन सीट दर अगे एडवेंचरस बैचिंग अने की प्लास्टिक्स मन की डिजाइनिंग ఏదైతే మన గ్రాఫిక్స్ లో మనకి ప్లాస్టిక్ ట్రీట్మెంట్ లోనే మనకి అడ్వెంచర్ అనేది రాశాడు అడ్వెంచరస్ గా ఉన్నది అండ్ లాస్ట్ లో మీకు ఎగ్జాస్ట్ నోట్ సౌండ్ కూడా వినిపిస్తాను అండ్ మనకి రేర్ టైర్ విషయం చూసుకున్నట్లయితే రేర్ టైర్ వచ్చేసి 150 60 17 ఇంచెస్ రెండు కూడా 17 ఇంచెస్ టైర్స్ మనకి ఆఫ్ రోడింగ్ కి ఈజీగా ట్రావెల్ చేయొచ్చు ట్యూబ్లెస్ టైర్స్ మరియు అలాయ్ వీల్స్ సేమ్ డిజైన్ మనకి ఫ్రంట్ లో ఏదైతే క్యారీ చేశాడో అది కూడా సేమ్ మనకి రేర్ లో ఉంది డిస్క్ సైజ్ వచ్చేసి మనకి 230mm రేర్ డిస్క్ సైజ్ ఉంది రెండు కూడా డ్యూయల్ ఛానల్ ABS తో ఉంటుంది सो ई 390 ड्यूक अने चाला मंदी ड्रीम बाइक चेप्पोच्चु सो इक चूड़ा मन ड्यूअल चैनल एबीएस न्यू वाइब्रेट कैलिबर्स अने डिस्क ब्रेक्स मन प्रोवाइडबल रेंडु डिस्क ब्रेक्स ड्यूअल चैनल एबीएस सेफ्टी विषय में मात्रम एलागू तग्गलेदु केटीएम वाळ्ळु
సో మనకి రేర్ విషయం చూసుకున్నట్లయితే టెయిల్ లైట్స్ కంప్లీట్ ఎల్ఈడి టెయిల్ లైట్స్ ప్రొవైడ్ చేశాడు. నంబర్ ప్లేట్ పొజిషన్ కూడా కంప్లీట్ చేంజ్ అయిపోయింది ఇంతకుముందు చూసుకున్నట్టయితే మనకి ఈ మడ్గట్ పొజిషన్ కూడా అండ్ ఇండికేటర్స్ కూడా అన్ని ఎల్ఈడీస్ ప్రొవైడ్ చేశాడు. ఫ్రంట్ అండ్ రేర్ రెండు ఫోర్ ఇండికేటర్స్ కూడా ఎల్ఈడీసే ఉన్నాయి. సో ఇక్కడ చూడవచ్చు మనకు రేర్ చైన్ డ్రైవ్ ప్రొవైడ్ చేశాడు, ఓపెన్ చైన్ డ్రైవ్ మెయింటెనెన్స్ చేసినట్టయితే మనకి ఓపెన్ చైన్ డ్రైవ్ లైఫ్ అనేది చాలా ఎక్కువగా ఉంటుంది. అండ్ మనకి సాడీ గార్డ్ కూడా మెటల్ సాడీ గార్డ్ ప్రొవైడ్ చేశాడు. ఇంతకుముందు అయితే మనకి ప్లాస్టిక్ సాడీ గార్డ్స్ అనేవి ఉంటుండే, ఇప్పుడైతే మెటల్ సాడీ గార్డ్ మనకి చైన్ కవర్ కూడా ప్రొవైడ్ చేశాడు. సో రెయినీ సీజన్లో మనకి ఎలాంటి ఇబ్బంది లేకుండా ఈ డ్యూక్ 319 ఈజీగా మనం ట్రావెల్ చేయొచ్చు లాంగ్ జర్నీస్కి. రేర్ సస్పెన్షన్ విషయం మాట్లాడుకున్నట్టయితే ఇది 7-way అడ్జస్టబుల్ డబ్ల్యూపీ మోనోషాక్ సస్పెన్షన్తో మనకి వైట్ ట్రీట్మెంట్లో ఉంటుంది ఈ సస్పెన్షన్ అనేది. అండ్ మన కూలెంట్ బాక్స్ కూడా మనకి ఇంజన్ లెఫ్ట్ సైడ్లో ఓపెన్లో కనిపిస్తుంది. ఈ బాడీ ఆన్ ఫ్రేమ్ కాబట్టి ఓపెన్ ఇంజన్ అని చెప్పొచ్చు ఈ వెహికల్ గురించి స్పెషల్లీ. అండ్ సీట్ చూసుకున్నట్టయితే మనకి కంప్లీట్ సింగిల్ సీట్ ప్రొవైడ్ చేశాడు. అండ్ సీట్ పైన కూడా మనకి కేటీఎం బ్యాచింగ్ అనేది కనిపిస్తుంది ఇక్కడ చూడొచ్చు మీరు. అండ్ సీట్ కవర్ కూడా కుషన్ అనేది చాలా కంఫర్టబుల్గా ఉంది. ఇది ఆఫ్ రోడింగ్ వెహికల్ కాబట్టి కొంచెం కుషన్ హార్డ్గానే ఉంటుంది. సింగిల్ సీట్ ప్రొవైడ్ చేశాడు, ఎలాంటి స్ప్లిట్ సీట్స్ ప్రొవైడ్ చేయలేడు. కాకపోతే డ్రైవర్ పొజిషన్ సీట్ వాళ్ళకి మాత్రం చాలా కంఫర్ట్ లెవెల్స్ అని ఉంటుంది లాంగ్ జర్నీస్కి. లాంగ్ రైడ్స్కి కూడా ఈ వెహికల్లో మనకి ఈజీగా ట్రావెల్ చేయొచ్చు. ఇంకా దీని ఫ్యూయల్ ట్యాంక్ కెపాసిటీ మాట్లాడుకోవాలంటే 13.5 liters ఫ్యూయల్ ట్యాంక్ కెపాసిటీ చూసుకోవచ్చు ఈ వెహికల్లో. ఇది 390 cc కాబట్టి ఇందులో మన మైలేజ్ ఎలాంటి ఎక్స్పెక్టేషన్స్ అనేవి పెట్టుకోవద్దు. ఆఫ్ రోడింగ్కి కావాలంటే ఈ వెహికల్ ఈజీగా పికప్ చేసుకోవచ్చు. సో ఫ్రెండ్స్ ఇంకా దీని డైమెన్షన్స్ విషయం మాట్లాడుకోవాలంటే మనకి సెడల్ హైట్ వచ్చేసి 830 mm సెడల్ హైట్ ఉంటుంది. గ్రౌండ్ క్లియరెన్స్ అయితే 185 mm గ్రౌండ్ క్లియరెన్స్ ఉంది ఈ వెహికల్లో. టోటల్ మనకి ఆఫ్ రోడింగ్కి కానీ అండ్ ఎలాంటి అడ్వెంచరస్ టూరింగ్కి వెళ్ళినా కానీ ఎలాంటి ఇబ్బంది లేకుండా గ్రౌండ్ క్లియరెన్స్ అనేది నీట్గా డిజైన్ చేశాడు. వీల్ బేస్ విషయం మాట్లాడుకోవాలంటే 1357 వీల్ బేస్ ఉంటుంది మనకి లెంత్ వచ్చేసి. అండ్ వెయిట్ వచ్చేసి ఓవరాల్ 163 kgs వెయిట్ మాత్రమే. చాలా లైట్ వెయిట్గా డిజైన్ చేశాడు ఈ వెహికల్ని, 390 cc కూడా ఈజీగా. సో ఫ్రెండ్స్ ఇక్కడ లెఫ్ట్ సైడ్ హ్యాండిల్ బర్స్ విషయం చూసుకున్నట్లయితే హ్యాండిల్ బర్ పొజిషన్ కూడా చాలా వైడ్గా ఉంది. అండ్ ఇది ఒక పర్ఫెక్ట్ పొజిషన్ అని చెప్పొచ్చు స్ట్రీట్ రైడ్స్కి కానీ అండ్ ఆఫ్ రోడింగ్కి కూడా. సో ఇక్కడ లెఫ్ట్ సైడ్ హ్యాండిల్ బర్స్లో మనకి ఇది ఇండికేషన్స్ చూస్తున్నాడు. లెఫ్ట్ సైడ్ హ్యాండిల్ బర్స్లో ఇన్స్ట్రుమెంట్ క్లస్టర్ని సెట్ చేయడానికి ఈ బటన్స్ అనేది యూస్ చేస్తారు. అండ్ ఇండికేటర్స్ ఉన్నది. హారన్ కూడా నీట్గా ఫ్రెష్ లుక్ డిజైన్లో ఇచ్చాడు హారన్. అండ్ హై బీమ్ లో బీమ్ మరియు పాస్ లైట్ స్విచ్ కంప్లీట్ ఒక సింగిల్ స్విచ్లో మనకి ఇక్కడ కనిపిస్తుంది. సో ఇక్కడ చూడొచ్చు హై బీమ్ ఇండికేటర్స్ అండ్ ఎవ్రీథింగ్ ఇక్కడే ఈ సింగిల్ స్విచ్లో మనకి ఆపరేట్ చేయొచ్చు ఈ సింగిల్ స్విచ్తో. సో ఓవరాల్ ఈ బటన్స్ వచ్చేసి మనకి ఇన్స్ట్రుమెంట్ క్లస్టర్ని ఆపరేట్ చేయడానికి ఏవైతే మోడ్స్ చేంజింగ్ ఉన్నాయో అండ్ ఇన్స్ట్రుమెంట్ క్లస్టర్లో ట్రాకోమీటర్ ట్రిప్ మీటర్ కన్సోల్ మీటర్ అవన్నీ చేంజెస్ అండ్ టెక్నాలజీ యూస్ చేయడానికి ఈ బటన్స్ని యూస్ చేస్తాము. సో రైట్ సైడ్ హ్యాండిల్ బర్స్ మనకి ఇంజన్ కిల్ స్విచ్ మరియు ఇక్కడ చూడొచ్చు సెల్ఫ్ స్టార్ట్ బటన్ ప్రొవైడ్ చేశాడు. ఇదైతే ఫేక్ ప్రొవైడ్ చేశాడు ప్రస్తుతానికి. ఇది మనకి హెజల్లైట్ స్విచ్గా యూస్ చేసుకోవచ్చు. ఈ అయితే డమ్మీ ఏదైతే మనకు ప్రొవైడ్ చేశాడో హెజల్లైట్ స్విచ్గా కూడా మనం వాడుకోవచ్చు ఈ డిజైన్ని. అండ్ ఇక్కడ చూడొచ్చు కేటీఎం బ్యాచింగ్ అనేది రాశాడు హ్యాండిల్ బర్స్ విషయంలో. నెక్స్ట్ మనం ఇన్స్ట్రుమెంట్ క్లస్టర్లో చూసాం. సో ఇన్స్ట్రుమెంట్ క్లస్టర్లో ఇక్కడ చూడొచ్చు మీరు లాట్ ఆఫ్ ఇన్ఫర్మేషన్ కనిపిస్తుంది. ట్రిప్ మీటర్ ట్రిప్ ఏ ట్రిప్ బి అండ్ డేట్ అండ్ టైం బ్యాటరీ ఇండికేషన్ చూడొచ్చు ఇక్కడ. అలాగే మనకి టైం కూడా ఇక్కడ నీట్గా కనిపిస్తుంది. అండ్ లాట్ ఆఫ్ ఇండికేషన్స్ ఇచ్చాడు. ఏబిఎస్ స్విచ్ ఇచ్చాడు, న్యూట్రల్ ఇండికేషన్, టీసీ ఇండికేషన్ అండ్ ఇంజన్ హీటప్ అండ్ కూల్ ప్రొవైడ్ చేశాడు. అండ్ రైట్ సైడ్ విషయంలో మనకి ఇక్కడ చూడొచ్చు లాట్ ఆఫ్ ఇండికేషన్స్ అండ్ కంప్లీట్ ప్యాకేజ్ ఈ డిస్ప్లే అనేది ప్రొవైడ్ చేశాడు. ఎల్సీడీ డిస్ప్లే ప్రొవైడ్ చేశాడు. వాటర్ ప్రూఫ్తో ఉంటుంది ఇది మనకి. అండ్ 12-watt ఛార్జింగ్ సాకెట్ కూడా ఉంది ఇక్కడ మనం చూడొచ్చు. సో ఈజీగా మనకి ట్రావెల్ చేసేటప్పుడు మొబైల్ హోల్డర్స్ ఒకసారి ఫిక్స్ చేసుకొని మనం 12-watt ఛార్జింగ్ సాకెట్తో మన బ్యాటరీ మొబైల్ ఛార్జింగ్ అనేది చేసుకోవచ్చు. సో ఇక్కడ చూడొచ్చు మనకి ఆర్పిఎం మీటర్ ప్రొవైడ్ చేశాడు. అలాగే మనకి స్పీడోమీటర్ కూడా ఇక్కడ ఉంది. ఏబిఎస్ రోడ్ అండ్ ఎంటీసీ ఆన్ అనేది చూపిస్తుంది ఇక్కడ మనకి. అండ్ న్యూట్రల్ ఇండికేషన్ ఇక్కడ కూడా ప్రొవైడ్ చేశాడు. మళ్ళీ మనకి డిస్ప్లేలో కూడా న్యూట్రల్ ఇండికేషన్ ఇచ్చాడు. సో ఇందులో మనకి ఏదైతే ఫీచర్స్ ఉన్నాయో చూద్దాం ఒకసారి. సో ట్రిప్ మీటర్స్ అండ్ ఓడోమీటర్ ట్రిప్ ఏ టైమ్ ఫ్యూయల్ గేజ్ అనేది ఇక్కడ మనకి ట్రిప్ 1లో కనిపిస్తుంది. సో ట్రిప్ 1 ట్రిప్ 2 సో ఇలాగే మనకి ఏదైతే మనకి ఏవైతే స్పెసిఫికేషన్స్ కావాలో ఓడోమీటర్ కన్సోల్ మీటర్ అనేది మనం ఈజీగా సెట్ చేయొచ్చు. ఇక్కడ నుంచి మనకి ఫ్యూయల్ రేంజ్ అనేది కనిపిస్తుంది 90 అండ్ ఫ్యూయల్ ఇండికేషన్ కూడా మనకి ఈ స్టిక్కర్ లోపలే ఉంటుంది. నేను ఎండ్ ఆఫ్ ద వీడియోలో ఒకసారి మళ్ళీ మీకు క్లియర్గా చూపిస్తాను ఇన్స్ట్రుమెంట్ క్లస్టర్ని. సో ఓవరాల్ ఇదైతే ఇన్స్ట్రుమెంట్ క్లస్టర్ ప్యాకేజ్ 390 ప్రొవైడ్ చేశాడు ఆల్ న్యూ బిఎస్6 2021 వేరియంట్లో. సో కీ పొజిషన్ వచ్చేసి ఇక్కడ ఉంది కీ పొజిషన్. అండ్ ఓవరాల్ దీని కీస్ వచ్చేసి ఇలా ఉంటాయి. సేమ్ ఓల్డ్ స్కూల్ డిజైన్ లాగానే ఓల్డ్ డిజైన్ ఏదైతే మనకి ఇంతకుముందు డ్యూక్లో వస్తుందో సేమ్ డిజైన్ కేటీఎం బ్యాచింగ్తో మనకి కీస్ అనేది ప్రొవైడబుల్గా ఉంది. సో రెడీ టు రేస్. సో కంప్లీట్ స్వైప్ ఆన్ ఆఫర్ ఇచ్చాడు ఈ ఇన్స్ట్రుమెంట్ క్లస్టర్లో.
సో ఫ్రెండ్స్ ఇంకా దీని ఫైనల్లీ దీని ప్రైస్ విషయం మాట్లాడుకున్నట్టయితే దీని ప్రైస్ వచ్చేసి 3,68,900 ఎక్స్ షోరూమ్ హైదరాబాద్లో ఉంది. కుక్కట్పల్లి దగ్గర వై జంక్షన్ దగ్గర ఉన్న షోరూమ్ మనకి ఈ వెహికల్ అనేది ప్రొవైడబుల్గా ఉంటుంది. టెస్ట్ రైడ్ కూడా అవైలబుల్గా ఉంది. అలాగే మనకి ఈజీగా డిస్కౌంట్స్ బెస్ట్ డిస్కౌంట్స్ ప్రొవైడబుల్ చేస్తారు ఈ షోరూమ్ వాళ్ళు మనకి వై జంక్షన్ కుక్కట్పల్లి వాళ్ళు. సో ఈజీగా మీరు పికప్ చేసుకోవచ్చు. అండ్ ఫైనల్లీ దీని కంపారిజన్ ఏదైతే దీనికి కాంపిటీషన్స్ వస్తాయో మార్కెట్లో కేటీఎం డ్యూక్ 390కి, ఇప్పుడు వచ్చేసి కవాసాకి నింజా 300 కూడా కాంపిటీషన్లో ఉంది, ఆర్సీ 390 అండ్ డామినర్ 400 అండ్ G310R బిఎండబ్ల్యూ అండ్ లాస్ట్ ఫైనల్లీ డ్యూక్ 250 కూడా దీని హెవీ కాంపిటీషన్లో ఉంటుంది మార్కెట్లో. సో ఓవరాల్ ఇదండి ఈరోజు వీడియో, డ్యూక్ 390 కేటీఎం. సో ఇప్పటివరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ అండ్ పక్కన ఉన్న బెల్ ఐకన్ ప్రెస్ చేయండి. సో థ్యాంక్ యూ గైస్ ఫర్ వాచింగ్.